영동군에 왔는데요. 알러비 영동! 너무 설레서 첫 차 파고 왔어요. 아, 진짜? 뮤직비디오 같아. GD처럼 뒤에서 해 줄게. 성훈이가 니라야. 성훈이 앞쪽으로 우리 뒤에서. 성훈이 천천히 가. 성훈아 천천히 가. 새벽 안개 치며 달려가는 첫 차의 몸을 싣고 꿈도 싣고 내 마음 모두 싣고 떠나갑니다. 당신을 멀리멀리. 이루지 못할 사랑이라면 내가 먼저 떠나가야지. 꿈 같은 상황. 짧았던 행복 생각이 나겠지만. 눈을 쓸렀다고, 눈을. 아쉬운 점도, 아쉬운 미련도 모두 다 잊겠어요. 저 여기서 내려요. 1,0001320esome 2,000720 Dakota